ప్రీవియస్‌గా ఒక ఇద్దరు కామెంట్ చేశారు. మీరు వీడియోస్ ఎలా షూట్ చేస్తారని. ఇది అమెజాన్ బేసిక్స్ ట్రైపాడ్ అండి. ఇక్కడ ఫోన్ ఫిక్స్ చేసుకొని యూజ్ చేసుకోవడమే. దీన్ని ఇలా రోల్ కూడా చేసుకోవచ్చు. కెమెరా ఫేసింగ్ ఎలా కావాలంటే అలా. హైట్ కూడా అడ్జస్ట్ చేసుకోవచ్చు. క్వాలిటీ అంత గొప్పగా ఏమి ఉండదండి. బట్ బ్యాంగిల్స్ మేకింగ్ పర్టిక్యులర్‌గా ఒక ప్లేస్‌లో కూర్చొని చేస్తాం కాబట్టి ఈ ట్రైపాడ్ యూజ్ చేసుకోవచ్చు. నేను ఈ ట్రైపాడ్ ఎప్పుడో ఒకసారి యూజ్ చేస్తాను. ఇది తీసుకున్నాననే కానీ దీన్ని యూజ్ చేయడం చాలా తక్కువ. నేను ఏ ప్రాసెస్ ఎక్కువ ఫాలో అవుతానో చెప్తా చూడండి. ఒక బౌల్ తీసుకొని ఎంత హైట్‌లో కావాలో అంత హైట్‌కి తగ్గట్టు బౌల్ తీసుకొని ఇలా బౌల్‌లో పెట్టుకోవాలి. వెల్లుల్లి దంచుతాం కదా! దీన్నేమంటారో నాకు సరిగ్గా తెలీదు. దీంట్లో ఫోన్ పెట్టేసుకోవాలి. దీంట్లో ఫోన్ పెట్టుకొని కెమెరా ఫేసింగ్ కూడా అడ్జస్ట్ చేసుకోవాలి. ఇలా కెమెరా ఫేసింగ్ అడ్జస్ట్ చేసుకొని షూట్ చేసుకోవడమే. ఈ ప్రాసెస్ అయితే చాలా ఈజీగా ఉంటుంది. నేను ఎక్కువగా ఇదే ఫాలో అవుతాను. ట్రైపాడ్ ఎక్కువగా అసలు యూజ్ చేయనండి. ఈ ప్రాసెసే ఎక్కువగా ఫాలో అవుతూ ఉంటాను. లాంగ్ వీడియోస్ ఎలా షూట్ చేయాలో నెక్స్ట్ వీడియోలో చెప్తాను. కీప్ వాచింగ్.